အားလုံးပဲမင်္ဂလာပါရှင် Pro Edufy နဲ့ Chainmate Channel မှာကြိုဆိုပါရစေ။ဒီ Channel လေးကနေကြည့်ရှုသူပရိသတ်တွေအတွက်စိတ်ဝင်စားဖွယ်ရန်ဇာတ်လမ်းတွေကိုအမြဲတမ်းတင်ဆက်ပေးနေပါရစေ။အခုပပြတင်ဆက်ပေးမှာတော့စာရေးဆရာထောင်မူကြီးတိုင်ဝင်ရေးသားထားတဲ့တပွဲစာမုတ်ဆိုးအင်းနီဆိုတဲ့ဝတ္ထုကိုဖတ်ပြတင်ဆက်ပေးမှာဖြစ်ပါရှင်။တပွဲစာမုတ်ဆိုးအင်းနီနဲ့တွေ့ဆုံခြင်းကျွန်တော်တို့တက်တော်ဌာနအခြေချရုံးဆိုင်တဲ့ကတားမျိုးသည်အလွန်တရာတရားလပလာပါရစေ။ကတားမျိုးနောက်ဘက်မှာဖတ်ဆွတောင်းတဲ့စိတ်ညွညွကြီးကမြို့ရီကိုကလနာတက်ထားလိပါလေ။အရာဝတီမြက်ကံပေါ်မှာတီထားသောကတားမျိုးကိုမြေရင်အတွင်းကမျောကြည့်လိုက်ရင်ပုံ၍တာယာလာပါပါလေ။မြို့ပတ်ကန္နာလန်းတွင်မှာလဲကတားမျိုးရဲ့ကျက်တီးဆောင်မြစီတီတော်တာရိတ်သားမဟာအပြည့်စီတီတော်နဲ့ရွှေကူကြီးဖျားတို့ကိုကြီးညိုဖွဲရာရွှေရောင်တဝင်းဝင်းနဲ့ဖူးတည်ရပါလေ။တို့ပြင်ကတာစိတ်ကဲ၌မော်တော်များလေများသင်္ဘောများလဲစိုက်ကက်ထားသဖြင့်ညနေနေရီစည်းစာတွင်လွန်စွာမှစီကားတာယာလပပေးပါရယ်ရှေးခါကကတာမြုပ်ကိုကန်းသားလို့ခေါ်ဝေါ်ကြပါရယ်ရှမ်းဘာသာစကားဖြင့်လဲကပ်စာလို့ခေါ်ပါရယ်ကပ်စာဆိုတဲ့အဓိပ္ပာယ်မှာမိုင်းတာဇီကြီးမျိုးလို့အဓိပ္ပာယ်ရပါရယ်ကတာကြားမျိုးဟုလဲရှေးခါကခေါ်တွင်ခဲ့ကြကြောင်းသိရပြန်ပါရယ်မြန်မာတက္ကရာ395ခုနှစ်တွင်ပကယ်ပြည်အနော်ရထားမင်းစောတည်ထားခဲ့သည့်ကင်းမြို့ကြီး43မြို့အနက်ကတာမြို့သည်တမြို့အပါအဝင်ဖြစ်ပါသည်။ဂျိုးစင်ကကင်းမြို့ကြီးများဖြစ်ခဲ့ကြသောဖိုးတာနှင့်ရင်ခဲမြို့တို့မှာတော့အခုအခါမှာကတာမြို့နီး၌ရွာကြီးများဖြစ်တာသိရှိပါတော့သည်။ကတာမြို့ရဲ့မြောက်ဘက်မှာကချင်ပြည်နယ်၊မွန်ရင်မြို့နယ်၊အရှေ့ဘက်မှာရွှေကူမြို့နယ်နဲ့ရှမ်းပြည်နယ်မပိန်းမြို့နယ်၊တောင်ဘက်မှာတော့ထီးချိုင်းမြို့နယ်တို့ကဝန်းရံနေသလိုအနောက်ဘက်မှာတော့အင်းတော်မြို့နယ်ကတည်ရှိနေပါတယ်။ကတာမြို့နယ်အားစိမ့်မြို့ပြားလွင်နေသောမင်းဝံတောင်နဲ့ဖက်ဆွတ်တောင်နယ်ကြီးနဲ့လွယ်ကူးတောင်နယ်ကြီးတို့ကကြောထောက်နောက်ခံဝင်းရံ၍မြောက်ဘက်မှာတောင်ဘက်သို့တွဲတန်းအလှဆင်ထားပါတယ်။ဧရာဝတီမြေကြီးနဲ့တဘာဝတော်တန်းတောင်တန်းတို့ကကတာမြို့ရဲ့တဘာဝအလှကိုဖြစ်ဆွဲပုံဖော်ထားခြင်းဖြစ်ပါတယ်။ကတာမြို့မှာရေမြေတောတောင်များအတွင်းရေမြို့ဟောင်းကြီးများလည်းဖြစ်ပေပါတယ်။အကြောင်းအဖြစ်ပြောမယ်ဆိုလို့ရှင်ကတာမြို့မှာရေမြေတောတောင်စိတ်ဆန်ပေါ်၍ရာသီဥတုညီညွတ်မြတ်တော်မြို့တို့မြို့လည်းဖြစ်ပါတယ်။အရီတောင်내ကြီးများနဲ့ဆင်းချင်းလျှောတောများတွင်ကျုသက်၊တိကတိုး၊အင်း၊ကညင်၊ရင်းမာ၊ရမနီ၊ရုံသက်စသဖြင့်အဖိုးတန်တစ်များလည်းနေပြောက်မထိုးအောင်ပင်ပေါရောက်နေပါတယ်။အရီတတော်ကြီးအတွင်း၌လည်းအဖိုးတန်အသုံးဝင်တဲ့ဝဘိုးမျက်စံခြင်း၊ဝါဖြူနဲ့တင်ဝါ၊စတောင်းဝါ၊ဝါယာဝနဲ့တင်ဝါများလည်းရောရှက်ပြီးပေါရောက်နေပြန်ပါလေ။ကတာမြို့နယ်ရဲ့အရှေ့ပိုင်းအေယာဝတီမြစ်ကြီးရဲ့အရှေ့ဘက်ကန်တစ်တော်များမှာလည်းရန်ယုံမတောင်နယ်ကြီးဖြင့်ဆက်ဆက်နေပြန်ပါလေ။ကုန်းနေစင်ချင်းလျှောတော်များ၊မြေပြတ်တော်များ၌မုမခ၊ရေချင်းယာ၊တယောပင်နဲ့တစင်းပင်များကလည်းနေရာအနက်ပေါရောက်နေပြန်ပါလေ။မြို့နယ်ရဲ့၄ပုံ၃ပုံမှာတစ်တော်ကြီးများဖြင့်ဖုံးလွှဲနေပါတယ်။ဒါကြောင့်လဲကတာမြို့မှာရာသီဥတုညီညွတ်မြတ်တဒါကြောင့်လေကတာမြို့မှာရာသီဥတုညီညွတ်မြတ်တဟန်တူပါတယ်။ကန္နာတွင်ကျွန်တို့ရဲ့တစ်တော်ပိုတဲရှိပါတယ်။တစ်လုံငယ်ကအသုံးပြုတဲ့ inspiration bowl လို့ခေါ်တဲ့ဥပုပ်ကလေးလည်းရှိပါတယ်။အရိပုပ်ကလေးများဖြင့်အေယာဝတီမြေကြီးအတွင်အထက်အောက်စုံစမ်းသွားလာပြီးတစ်လုံငယ်များကိုစစ်ဆေးရင်ဖြစ်ပါတယ်။ကျွန်တို့ရဲ့တစ်တော်ယုံလုံငယ်အဆောက်အအုံများကတော့မြို့အနောက်ဖက်မိရထားဘူတာသွားလန်းတစ်ဖက်တစ်ချက်မှာရှိပါတယ်။ကျွန်တို့ရဲ့အင်္ဂလိပ်မှာလည်းတက်လုံငယ်အတွင်းမှာရှိပါတယ်။တက်တော်ရရှိကြီးများလာရင်တော့ကန္နာတက်တော်ဘုတ်တင်းမှာနေရာထိုင်ခင်းပေး၍အိုက်ခံလိပါတယ်။ကတားမျိုးတက်လုံငယ်ဌာနမှာတိုက်နေလို့ရှိပါတယ်။ကျွန်တော်ကလည်းရဖာရခန့်အသုံးပြုပါတယ်။ကန္နာလန်ဘုတ်တင်းအပြင်တခြားတစ်ခုမှာအေယာဝတီမြစ်ကြီးရဲ့အရှိတ်ဘက်ကန်းတွေရှိတဲ့အဲရီခဲကျိုးဝိုင်တက်တော်ဘုတ်တင်းပဲဖြစ်ပါတယ်။အဲရီဘုတ်တင်းနီးမှာတက်လုံငယ်၃ရင်းများနဲ့မော်တော်ယာဉ်များကိုထားရှိပါတယ်။မော်တော်ယာဉ်ပြင်ဆင်ရုံလည်းရှိပါတယ်။မော်တော်ယာဉ်မူတူကကြည့်ချက်အုတ်ချုပ်တယ်ရေမောင်းသမားမိသားစုတွေကိုလည်းအင်္ဂလိပ်တွေနဲ့ထားရှိပါတယ်ခလန်လန်မှာစင်စခန်းလည်းရှိသေးတယ်စင်စခန်းကတော့ရာသီဥတုတာယာရာနဲ့အမျှတက်ွက်ကြီးများအတွင်အထိုင်ချ၍နေတတ်ပါတယ်လုပ်ငန်းရုံးနဲ့အလံဝေးသောတက်ွက်ကြီးများတို့သွားရမှာအချိန်မကုန်စီရနဲ့စင်များအတွက်အစာရေစာအဆင်ပြေစီရမယ်ဖြစ်ပါတယ်အရှိကတာမှာရင်ခဲကျိုးဝိုက်တော်ငအိုးနတ်မက်ကွန်ချောင်းစစ်ကူတက်တော်ကြီးများရှိပြီးတော့အဖိုးတန်တစ်မာများထွက်ပါလေအနောက်ဘက်ကတာတစ်ထုတ်လို့ရင်းမှာတော့မြစ်စင်နဲ့အင်းမြစ်စင်နဲ့အင်းတော်နဲ့မော်လူးနယ်နဲ့ဗမော်မြို့နယ်ဖြစ်ပါလေ
Sanjay Mita Mamiya Tret Lare Tret Jau Lien, Kata Miu Ma Tret Lung Nga Jim, Jima Swa Lop Kai Tret Shin Nidem Hiu Nne Tukku Apeen, Tien Sha Nibari. Shibai Kama Shire, Eri Jo Wai Ka Kaba Jo Bari. Nima Biyan Nya Lethe Gare Ka, Nima Biyan Ka, Japan Lumiu Brises Sure Tukko, Lasa Nne Yai Karo Bi Yui Ngayen Bi, Sanne Dajak Tito Lo Sikhe Bari. Brises Ka, Sain Plan Swe Biyo Ma, Shinkhe Do Ji A, Jo Wai Tito Apeen Tama Bi, ตะกั่วจีอกั่วปองต้องเสกูไข่เข้าไปเลยตะเป็นจีเอตบอมาเนปองต้องเสกจิตได้ลงเป็ดตะบีดูเรลุเลสูไปเลยตะเนียวอกั่วจีตะกั่วด้วยมาชีเดลงเป็ดเซนเทมีตะมามะกูตาหุยเชเข้าเลยสิไปเลยทูเซงกะเซนเต้นหุ่นตะเป็นสีลงเป็ดกูคนเป็ดเช่าเป็ดเพ็ดตะแม่ทาไปเลยอะคุกะลามารอคนเป็ดเพ็ดตาเซนทาเข้าเลยไปเลยตะเนียวเลี้ยงลูกเกตตะกั่วโนเข้าเลยสิเย ในบางต้องเสพที่อยู่ปัจจุบันโลกแวกูเปลี่ยนเวรดีเนี่ยสามีมีเปลี่ยนไปที่อยู่เช่นทางแค่ตัวเต็มจีมามาเป็นสิ่งเล็กแปะคนเป็นเช่าเปลี่ยนไปแต่เวรเต็มที่นี่บารอเลยลุงสาวมาเสนอจ้าตัวเล่าหนี้เล่าแหมเพื่อไปเพราะเดี๋ยวมีเช่นแม่เจนี่เนี่ยพี่อ้อมไม่สูรเช่นน้องคุกเข่ามารอติดเท้าอาเมียเรตัวยิ่งเช็คเหตุการณ์ลุงอยู่ไปเสนอสิ่งอะไรไม่จ้ารอบ้าบุกลุงนี่ลุงเงี้ยนี่เวรพี่อ้อมมา สมัยมีดอเตตุยโกเชมชายอยู่เดมก้าอาจารย์เชนเสนต้องพิรามะมิวต้องเอาเข้าเลี้ยจ้าวเลยกบ้าจอเชนเคจูวันเตตัวจีมาอะคุกขาดเรื่องเตตัวจีมิวต้องเปลี่ยนไปเจ้าเคจีมีอาเพื่อนนี่เรื่องสั่งเลยตีอาวเลยนาเวกตามารอมีอาเสนเอ็นโนเน่โมลูเน่ปะม่าวเน่โฮมเลนแคนีทีใจปะมอแมนซีเป็นเลบูกอลเลนวันตุเน่อุรุมีเดชาวดีเลเตลงงานจีริสิบาเลย จันทร์เรียนโรงเรียนมาจากที่มีอยู่เมื่อเช้าเนี่ยโต๊ะตอนนั้นก็ต้อนรับอะไรต่อเพียงจันทร์วัฒนาป่าโตตึกว่าเป็นสุสานเช่นตึกเป็นว่าเป็นชาวเวจันอเมริกันดูมาจันทร์ดูเย่ตึกโตโรงเรียนเนี่ยสั่งเสนอเพียงวัฒนาป่ายันโรงเรียนเพื่อนลาบารอเลยจันทร์รู้ตึกโตฐานะจีนเล่นเล่นยานนี้เพียงเบลเยียมในเงี้ยโลเจ้าโชว์ตะลงชูตั้งเนี่ยแต่ต่อมาต้องยาโตอเมริกันในเงี้ยโลไรเฟตันเนี่ยอังกฤษในเงี้ยโลมองฟงเนี่ย ไซมอนนั่งพิวต์เน็ตไอ้เรื่องเล็กสิบาร์เลยฉันเอาการสั่งที่การอ่ะฉันก็สรุปไปกี่อันในเงี้ยแล้วจะต่อมาต้องของงาแมกเนสไรเฟจีเว็บเทปาร์เลยเชื่อใครอ่ะพี่เทนลาร์เอ็ดจีตัวเวทเจย์ตั้มเอ็นไซเปียวเซจ้าเว็บวันนู้นเป็นเซียนที่ใส่ชาเลชาที่ขนาดไหนมาเลยฉันเอาเดียร์ยี่ปอนี่แกพี่แค่ยาจวนเลยอังกฤษในเงี้ยแล้วชาวลงพิวต์เน็ตก็เลยเล็กสิบาร์เลย อันนี้แกจะแค่เนี่ยมาต้องเตะปีรามาแต่เจ็ดเพี้ยชาวแรงยาจีก้าวมาเลยตัวโตเจ้าตัวมีอุตสาห์เพียรเลยเจ้าท้าตัวมาเลยวีเป็นแม่กูอธิชาที่แม่ยังมาเลยกูลาบ้าบุจะเอาอะไรเอาอะไรสิจะเอาสมิงการอในลมพิโกและจีบารีตัวเลสเวโรไซบอนในลมพิวตันเนี่ยนั่นเชื่อเสียงยังนักการตีชาปอกยาจะบารีจะเอาอะไรไปจอลในเสียสีกันเลยจอเซิงหุ่นการอจะเอากูไปปล่อย ดูดูเงียบเยอะแต่ไหนก็เลยอาบีชาต่อเลยไกลเขวารีตัวเลสเวโรเงียบตัวมีเน่ชิลยาปีรามาชมยานนี้ตัวจู่ๆหลับลีควานีเอริกตามอยู่กันนี่ในเมจีเป็นเสียจีอุเชจีเป็นผู้ช่วยเชลมาลาวชีเดอเมลัยจะมีเอากูตาไกลลีชิบารีเย็นนี้แม่เนี่ยจะนอนรูปไว้ยาวดีเมจีเอเชเป็นแกงกูกูปีรอยังแค่จู่ๆวันส่งส่งมาชีเดอกว่าจีนเป็นต้องเสกุสิสยามาเทียบารี จะเอาเนี่ยจอบสอเมนูเล่นเนี่ยกูสิเนี่ยแกน่าตัวเส้นชาบีรอแม่เนี่ยคนไหนมาช่วยกันสั่งเล็บให้ใส่ด้วยใช้สูตรทาร์เรตัยตัวยาวใจยาแต่เบจจอบสอเส้นหัวกับใส่มาเต็มสาวนี่บาร์เลยตัวเบียนเอเจนแค่เอ็นจีมาบาร์เลยแกยังเอ็นจียังแกกูตาวุ้นเส้นชาบีเอาไว้ถึงเขาวันลุลุปะสู้ลุลุอากูเอี่ยวเส้นมาปอร์เลยอะไรลูจีตัวดูกูปองจีเต็มใจลุงมิวเลยเปียมาวุ้นเส้นทาร์เรแกยังลุงมิวตัวกูเลยตัวยาบาร์เลย อ่ะแต่ลิซเล่ากระดองเซนจับสิบเน่จะพูดอะไรเปล่าเก่าเน่ตัวมาแต่ยังจีจีดิฉันจีติช่างคนเล่นเอาจอมาปลายตะคุณเนี่ยดูเลยช้าไปเลยอะไรเช่นมาจอสิหัวกะเสียรู้ท่านจ้าวะท้องเสียใจเจ้าทำไมจอเน่มาไล่เล็บให้ยืมมาละตัวจะน้อยไม่สวยก็เอ็นดีบะไม่เนี่ยยันดีกามาเวจะน้อยเองก็ชอบลาลูไอ้มาไอ้ใครบี จีกันนี่มันเนี่ยโดนเซนจ้ามาหมู่ข้อท้าหรอวะก็เอ็นดีกาเชียงแค่ติดต่อเรียมามุ่ยละ
Takau nego awiji gani le share. Takau share jene. Amelai musong le lode. Mosu apwega ngayele. Takau shiago lemja bide. The ways are mosu eni lo kozare. Tupala eno toga mayaran disram shusia. Gweni. Dias yariga the doy ye by uniaune dog guzomima. Jono tanas yari bo. Dore down it on it. Amelai musu riba. Dwejong yabi. Dogang bonso. ดิพูบาเลยจ้ะฮะเจ้าเราวันตาบาร์เองงาเลยมั่วสูบเองแต่เวซ่ามั่วสูบเองนี่ก็ยังอยากเวซ่ามั่วสูบก็ยังลืมอยู่ที่มาเองนี่ไม่อะไรบูเซนต์เลยเว้ยจะโน้ตเลสเวนโน้ตเซจารีตุเลจิมาจิมาบีตัวลีกูเจนเต้นเต็มมันนี่บาร์เองงาก็ดูลืมอยู่บาร์นี่ไม่บูเซนต์ที่อาบีเม่ตบ่าวจารีนี่ไม่บาร์งาลุเลียบีโน้ตเนี่ยมันไม่ได้ อะไรเช่นกันงารุกตามายาวส่งต้องเจนตุรีท่าจ้าต้องเจนลุลุงามีบารีเช่นแค่จวนติดต่อเรามาไว้เช้านี้จ้าละงามีการอินเป็นต่อเรามาปองอันนี้เนสิลาสิกงจีเนโมงากุเลตเตมาปาเป็นมวยเกล้าอะไรเช่นกันนุยนาวไปอินเป็นนุยเกลนุยเดชเองอินเป็นปองนินียเยดุจามามวยเกล้าโมงากุอินีลุงามีการเนเมปีเกล้าท่านี้จะเป็นสาสุรากายอบจ้าบัลลุมโยกุขวาเลย จะไปซ้ำสุราโรตีลูกบ้าอาอยู่ใกล้ขนาดนี้ไม่กูหนีอะไรพงศ์จีเจ้ามาสาธิตน้าเจ้าจุ้ยเจ้ามาลาบอเมื่อกี้เราเขาอยู่เจ็ดทุสี่เดือนลูกบีโร่งาโก้จุ้ยมวยลูกจุ้ยกี่อะไรเมื่อโดนเรื่องเนี่ยเว็บบีชาติสาเหตุยี่เว้นเนี่ยโมมิวมิวปุตตะซ่าเอ็นอะไรกูใช้อะไรช่วยเลี้ยงมาใช้อะไรแต่เจ้าก็เลยอยู่ใกล้ยาลาลาเนี่ยโดนเรื่องเนี่ยมาเจริญเนี่ยเสียดรามาบี ตัวเรื่องเนี่ยมาไม่รู้ลาโรมติวตัวเดาชัดเจนที่เป็นเรื่องชัดเจนตัวตัวเองสนิทกับเลสเซวินซาร์ดทายไม่เอริตัวเก่าหนุ่ยตากาซาลูเก่าหนามูงานเงินเรียลีกว่าไก่ปีจะเงียดจิตเดนเนเนจิลาโรนว่าเจ้าเย่จุ้ยเจ้าเย่ชิอาเก้าปีนยาโก้เดลลาราเจ้าจูเลียไก่พี่มาเมลัยเดอัตเนเซจอนเนสังงานเนี่ยเอาตัวเป็นเสียรินเนปองปีจูมีตันเนลูบีเมลัยตัวเมย์ปุยาลาลี ตัวกองทัพยังยาลูยาเรวิงวิกาอเมติยุเอคุยยาลูยาเรงวิเทปูมยาเรตัวเรามวยเด้งฮักกูตัวสาวตัวสาวติกาชิลล์อัตชูอัคุยยีปีดาลาโรมติบ่าวตัวเรวินานีตัวกองมยาเรนิสรามิชิอากองเฮรานีจีราเวกว่าละงาเลตัวเรตัวเนอชาวตานีตัวสาวเนตัวสาวเนติโกสาวสาวชาเนปูโจลิชิเดตัวเราสุรางาเยมวยพายาอัตติคินจีซูเชอเมียพาเบลิกว่า เอ้าเจ้าลุลามติวตัวเรตเอาเนื้อชาวตาลูงาอันนี้ขันไรตานี่ตัวเก่าเนี่ยกูอวิจิยานี่อันนี้ยาเลยอายุขันไรตานี่ป้าตัวเก่าเป็นยามาสระอดีตจับโยนายนี่โมจิ้นเป็นนามาชิดเลยพี่เอาเป็นนามาชิดเลยสระกูงาอันลุลุตินี่ละอากูอัตจิลาโรเลยอเมลัยพอดีกูงาเล่นใจยานี่อาอุสาวปีรอเวนานี่ตัวเก่าไม่ยามาชิดใช่จ้าเลยถ้าเจ้าเอาตีชาวป้าตัวเก่ายาวชาบีไหนลู จะเวซ่ามั่วสูนี่ลูกขอจ่าเลยก็อันนี้เนี่ยจุยาเราลงวันตาเลยจ้ะเราใช้ยาลูจงเลยก็อันนี้เงียบว่ากูพี่พี่สิ่งเปลี่ยนไปเปล่าจะน่าเสียเงินซาลูบ้าทีนี้จะน่ารู้เพื่อยังแค่จูวันอักเวจีต้องเสกตัวจ้ามาบ้าลงเงินสิสิสยาชิลูบ้าอะไรมาติดคุกตั้มมาติดเลยจ้ายาลูลงเงินจ้าวันนี้พี่เนาะอเมริเลจเน่จะยังติดมีอุสรอจะเข้าหนีไปน้ำมาชิดเลสรากูตีชาวป่าตีมาเพียงไหม จากกูกูเองนี่เล็บจะปีไหนมาละเอร่างอ่ะเลวลีงาเอาเล็บจะคาร์โรปีอะไหมเนาะเฮ้าป้าบีปีป้าไหมปลุกปีอะมาเล็บเจ้าบ่าวตัวเก่าใหญ่งากูในยุทธ์ทะเลเป่าเตช่าจ้าบีหุยเตช่าจะปีอะไหมต้องเก่าใหญ่ต้องขาปีอะไหมในยุทธ์ทะเลสุระเป่าปีอะไรจะน่ารู้รอดน่าเลวบ่าวเลยในยุทธ์ทะเลสุระรอยาลาเลตัวเก่าใหญ่ในยุทธ์กูน่าเปลี่ยนเล่ไรยังช่องเดียนี่อะ ก็เอาไปไอ้เลวิ่งก็งาบใช่ยูไหมต้องเก่าใหญ่ต้องขาบใช่ยูไหมจริงเนี่ยล่ะจริงเนี่ยป่ะเลยเก๋ๆๆมั่วซะแล้วพี่จะเอาไปตัวจ้าร่าบ่ป้าเนี่ยตัวมาเลยแต่กูจะต้องเสียสละเช่นแค่ตัวเย่ส่งส่งไหมจริงหรอว่าติดตัวท่านอาบ่ะอย่าว่าที่มีจีกบเชื่อกูพ่อท่านอาไปหมดตัวบุตรสิเลยหัวเพื่อนแกมาเลยแต่เราเงี้ยบุตรสิบีร์ล่ะแต่ได้กาจีเลยสิบาร์เลยกูจะต้องเสียกูการเนี่ยตัวจ้ามาบ่ซีเซ็ปปี้บ่าว
Jenau do sa tau pinau sekian ku senjari. Sekian dui, doa uzo men si zen cha do. Bokele aten sao ni bari. Jenau rom hoto bokele pte, ea wadi mye shipa gantuk kuke jari. Sa gong nui ku ka la pte yue, li yu ga miu ni bari. Hoto bokele sa chwe di ne, miyemye go pjatan tai ka la do, li nu ike li ga, jenau do ye, hariya nilong engu, di nu temye si bari. Sengam ni ke aja, tepa gantuk yao do, lem po ma. Fos amyu asa, gong do titai ga ji ga, asen te sao ni bje mari. จำนวนผู้ใช้ไม้จอกขันวีดอเช่นแค่จู่วันส่งส่งกว่าจีต้องเสียตัวสิ่งเหล่านี้มาถูกขวางกันจากบ้านจำนวนในกุโจเมงก์ก็มองตัวในจู่กางกันสีบ้านเดี๋ยวจะเสียงเว้นเนี่ยก็ยินดีกับการนับไปพอดีประมาณแม้แต่ยังอยู่สีหลังจากบ้านเด็กเท่าตัวเล็กที่เรียกว่าแรงงานเจนี่ตัวโตแต่การจีมีอุดหูตัวหลังท่าเรียกว่าแรงงานจีมาพูดท่านในบ้านเนี่ยเล็บที่อยู่พมุดกันรอตัวโต เด็กเท่าเล่าโตแล้วแล้วเจนจีพิเศษจ้าเช่าไม้จอกขันขี้กูจะนายแข่งเมาใหญ่เลยพอลงจีการอเอาไปจ้วยเลยไหลเจนี่แก่ไปก็นับบอดีบอมมันไม่ได้ยังอยู่สีหลาจ้าโตจอสิงเวเน่ก็ยินดีรู้การอพอไล่ดูเดมาลู่เลยแค่ยาโตเลยก็ยินดีกับอับยงหนังมาเจ็บปุ๊กงยากระลิมอยู่ยันเนี่ยไล่ป่าลาบารีอากวยเจียแม่ต้องเซลยาวโตแต่เราเงี้ยสแกนดูจะโนตัวเพื่อยินดีเจนเต้าเงี้ยคิดจะน่าจะไปแต่เราเงี้ยอาศิษย์จ้าบารี เสียงยาเจียมยาเนี่ยติดสวยบีแต่การจีมยาปอดตุติดเต็มจ้าบารีโจดีไปไหนเลยติดเข้าแต่ติดเป็นเลดเดียมยากูจ้าเนี่ยบารีติดลมยาอากาศเต็มเจนสวยลิมยิ่งใส่งาอูเน่งาเดจิชวัดติดใส่ด้วยพังเพื่อเจนลงเงามาอันเรื่องเนียมยาต่อเลยคือใส่เลยเรื่องติดตาบารีติดโคตรมามยาติดอาสงเสียงยาติดโตทานามาเข้าเลยบีสุบงชาโตติดลมยาอาญาไปด้วยเจ็บเจ็บสวยกาพังเพื่อยู่คอยอยู่ในจ้าเจียมเช้าและเนียมยาเลยป้าเจ้า แล้วเนี่ยมีอะไรป่าเจ้าอ๋อที่เชียร์จ้ะเนี่ยไปติดต่อหัวเนี่ยมีอาสาวชาติยังกี่สาวและชอนอะไรลีบารีเชฟพยายามจ้าบีแต่เราเนี่ยมาแล้วในการพูดในผู้บ้านพิเศษมาตาเช่นไหนน้องมาเชฟบารีตอนนี้เนี่ยเทนเนลยามีมาเอาอันนี้เราจะไปแข่งกินบ่หัวไหนมาแพ้สิไหนมาเชฟบารีลุยอาเลมยามาเชฟบารีแต่คุณทำไมอาการเป็นเล่าไม่ดีและในการเลี้ยงปลาดีดี เก็บเอาไว้สิเราจะให้คนเนี่ยมาช่วยมวยจ่ายซีเซนเปียวเมื่อกี้สัปดาห์เลยวันนั้นผมปูจีเชื่อไปเลยยังจะดูคนพิมพ์ไม่จำเป็นขามาแล้วไหนตัวกี่สัปดาห์เลยแต่เท่าสแกนก็จะเอาตัวอันนี้เลยสาจุยเลยจิตาเห็นเนี่ยต้องยังเห็นจบสิบพิวตีเชื่อเห็นยืดดูเชื่อไปเลยตัวมีอุปเชนปุ๊บแต่สามเดียวเส้นนี้ตัวใหญ่ตีเกมยาป่าไปเลยโต๊ะสามจำสาพิโตเลยเลยยาเปียงยืดสามกองลาไปเลย นี่เลยสาธมิสาปีโดเลยอากาศจะจ้าจิตาชาวพงเนี่ยเล็บเพียกูสายอับยามารีโดดเดือดเจดเดือดชาดีไล่โดกองตาโรสายอับารีนุยนุยเลี้ยมูมัวเลี้ยวสาวสาวเลี้ยวชาดีไล่โดสามยาการโรโดเรจาวเนี่ยมาปอมยาลาบารีซาเต้าปีดานเนจโนกาเกะกูอันนี้เล็บกี่สาวเรียรอปีวีเชิงเล็บเต็มยาโรโดกองตีชาวเบาเยาเป็ดโดกูเวียนบ้ากองยาไหนไม่เจ้าบ่าว แต่ว่าสักวันนี้ก็กังคุ้มมาอยู่ลีเดียมาอันนั้นแค่มาเลยปีนาวเนี่ยสิไม่อยู่เส้นอะไรขนาดจารมาอากวยจีคนนี้ก็ตัวเมย์อากวยจีเอเลม่าเกี่ยมผิวเป็นจีสีเกี่ยมเป็นจีเอามาจะมองสิเป็นอาเชื่อเป็นมารองกับยอโรสีเลยอะไรน้ามาว่ารู้อะไรสีดีเลยตัวเวรินชลุนีเลยที่แม่มาละพากาวยายาเป็นไหมล่ะตัวเวรินส่วนนับปูกาวนับบ่รู้เปล่ายาดีโมตัวเวรินทำสหายจาวิลิกวันนี้ เฮ้ยพี่ถ้าสวยน่าตัวจ้าสุเสียรู้ติดชาวบ้านพี่เสียไหมจันนรุติดใจกาจีเพี้ยเพียงแค่จ่าเลยติดต่อเรื่องทรัพย์มาจะบอกพี่มาปูเบียนลาบารีติดต่อเรื่องมารอแต่ยังว่ายังจะเอี้ยนลาบารีอากวยจีคนนี้ต้องไม่ยอมมีอากวยจีเสียสงในคนเอ็นนี่ก็กล้าก็อยากให้มาเลยจันนรุตั้งแต่ดูกูมาเตียงก็เต็มเพียงเว่แล้วชาวพลาจ่าบารีอากวยคนนี้เสียตัวยาวจ่อคนเอ็นนี่ก็เชื่อกับอุสาวปีต่อเรื่องเงินตัวบารี นิ้วกาลาเพียร์เวตได้ยืดจีนยากาจะโดนลงเพียเจนีบารีกูเอ็นนี่ก็พนันมือสีชาเตเพียเชิดแต่ลงโดนเลยจะโนดูกาโจซีพนันยาสีชาเตเพียได้ยืดเช่าเดือนเนตได้ใกล้ช่อมยาอาเนมีได้อัตันดูเฉลาวารีโจซีกูเอ็นนี่ก็คิดจะจะไหลไปเสียรู้ว่ามอสูรีสุบ้าเจ้าชิดแต่หนูมาลงจ่าเลยเชียร์ชาบีมาแต่แรงเจ็บเพียเนี่ยปอหันเนี่ยขันแรงงานไล่เข้าไปโฮชิมาเกี่ยมผิวเป็นจีสีเลยนี่นี่มีแต่ที่ชาบีชอบจ่าบ้า
ตู้เสียตัวเราจนเราหน้ากันนี่จะเพี้ยนไรอย่างเลยตู้เบี้ยวตัวลูกเป้เอาที่เชื่อตัวเพี้ยนยืดลุนพักแค่สี่ตัวกินยืดผิวเป็นจีอาเอาไว้มาเป็นแหลมเหนียบอะไรจะเวซายะจามยืดเป็นละเชื่อแค่ตัวจีอันเนี่ยตู้ยาวผู้ตัวเพี้ยนตีนี่ตัวเจ้าลาเราไม่ตีเราเปล่ากินยืดผิวเป็นจีเอาไปไหนจีมาตัวยังไม่ใช่เป็นจีเลยแหลมเหนียบอะไรกูเองนี่ก็ยังไม่ใช่ชีมาเก็บไปรอเมื่อจีบีจะเอาตัวเขาเนี่ยอยู่เช็ดจ้าบอะไร เช่นเป็นเจ้าหน้าที่เจ้ากุศลเมนูก็ยินดีอาเลิกอาทายุ่ยและเว้นระยะเช็ดเดียบอะไรตัวเวียมาเช็ดเดียบเช่นเจ้าหน้าที่หนูอยากจะจงยาเป็นเส้นจีบีอาการอักเวกเก่าเนี่ยอดีตเป็นกษัตริย์เนี่ยอยู่ในจับอะไรแม่มาเลยก็ยินดีจุดเด่นไม่แพ้แค่ตัวเวอาเช่นเป็นต้องเงียบโตอันนี้มาชีเดวัลุไอมาตัวเวมาเล็กตะกาวค่ะฉันรู้นี่บีว่าตัวจีกาแกมปอมาปัจจันเลยุ่ยเกินสาวนี่บาร์ จะนั่งดูเรื่องอะไรมาสายไหนเนาะเปล่าเนี่ยอยู่เป็นเส้นเทปเช็ดตาเนี่ยอธิชาใช่ปีท้องแสนใจจะนั่งกับวัตถุจีกูแต่ต้องมาต้องของงาแม่กันนักไรเฟจีกูแล้วก็โต้กูโซเมกาตุเลสเวโรแต่ต้องมางาตรงยาตรงยาในลมพิจิพิลแล้วก็ใช่ไหมอธิเทปเช็ดเนี่ยจะนั่งกับเช็ดปีไรโต้แต่เนี่ยแต่ต้องเช็ดจังเลยอาปีเนาะเนี่ยที่มาวัตถุจีมาเพียงไทยเลี้ยจ้าตัวไปเลย จะในเวลามาเก่ามาเช่าอยู่ปีต่อไปจะเอาเยี่ยมเช่นมาวัตถุจีกูตีกุ้งที่ให้มาตัวบ้างใครที่อาจจะเป็นแม่ช้างเป็นแม่เลยวัตถุจีมาอยู่เดียวเราใช้อะไรตัวเพื่อจะเอาเชิงชาโตนั่นลงนี่อ่ะเชื่อเล่นเอาโตมาที่เป็นเหวี่ยงไปอาแม่ตัวเบาชาไปเลยวัตถุจีมามีอาช้ากองเรือจีตัวเพื่อจะเอาโตพิชชาลาบีจะเอาโตตั้งแต่มาหนูอยากเลยยังไม่ใช่เป็นเอามาเช่นนี้โตก็อินิเทงกูพิจิตรไปนี่ไปเลย กูเนี่ยเลยเลี้ยงเนี่ยป๊อปป้าสอนในเว่ตัวเองใช่ไหมกันจานนี่เลยแล้วมาลงแค่สี่เลยเงาไก่อาเขาอยู่สวยคนนี้เลยใช่ไหมเงาไก่มากูเนี่ยกูเลี้ยงจากยูจานเลยเพียงแต่ไรเพียงนี้เองว่าตัวจีกับพี่อยู่ทั่วไปเลยกูเนี่ยสาวเนี่ยว่าตัวจีอ่ะไม่เปลี่ยวแต่จะเลี้ยงเช้าเนี่ยกูเนี่ยมาเลยอ่ะป้อนเสด็จเรียบเนี่ยถ้าจำเราจะเอาเนี่ยกูจะไม่กัดแต่เนี่ยอ่ะจีเต้เลี้ยงพี่พ่อจะเชิงไรเดียใช่ไหมเสี่ยรู้ไม่
ทุกเช้ามาเกวียนนี่ก็ตุนเอาเจ้าเรียนตุนเลยทาร์เรตจะอยู่ที่จีจะใช้จีจีอาน่าเลี้ยงเพื่อสวยเท่าปีรอเนี่ยเอาไก่เปลี่ยนจ้ะวัดตัวจีอาทุกอากงมาจ้ากูกงพี่เอามาคงชาไหลปารอเลยเป็นเรื่องอะไรเนี่ยเอาไก่กูคู่ด้วยทาร์เรตจ้ะที่เช้าก็รับเปลี่ยนเช่นหามตัวบ้าตัวโตวัดตัวจีเขาหนีแต่ยายาตะเพียงชอบจีปารอเลยถ้าจำรู้จะเอาก็จ้าวสมัยอาเล็กกับจ้าบีอ่ะตีชาเชยวีเปิดเต็มที่ขันไหลปารอเลย วัดตัวจีมาจ้าวเลยจะจับปีหลายเส้นจะเอาตั้งแต่เย่จีเส้นที่จ้าวลูกชอบใจพี่จ้าตัวปีรอกันยังผิวเป็นจีอาเขาใส่หัวเลยจ้าตัวบารอเลยอะไรเช่นมาใส่หัวเองนี่มาเนี่ยเอาไก่กูเล่นลูกพี่มาชอบจ้าลาบารีฮู้อะไรเวซ่าลูกตาจ้าดีบีอะคุณลูกจะข้ามมาเวลาเดิมแค่บุอะตอนเนี้ยเดี๋ยวเสียรีบไปฮอบจ้าตัวจีนรู้กูอ่ะพี่เดินนอเลยจีนรู้เส้นมีสูบ่าวตัวชาตัวกลางวันลูกไปสูบลูกจีก้า โชคดีเอ็กวินลูจูจ้าตัวเต็มเลยไม่มีไรต่อจากสาวเจ้าท้ายชาเลยเดี๋ยวเช้ามาแต่แต่เราพงแต่เนี่ยก้องขามาป๋อสุริสกาใจตุ้งเงี้ยเปล่าเอาเจ้ามีนี่บารีจันนรู้เอาอีเบียมาใช้ไม่ใช่ไหนนอเป้อายาไปอยากกูชิมีบารีกูเองนี่มันไม่ใจเย่ยวยจันนรู้เอาโจปีกาตัวเอ็กเขาวันลูลูไปสู้ลูลูจีอาก้องเกาหยวยข้าดึงเย็บแบบนี้เปลี่ยวจ้าตัวเราไม่เจ๊เสร็จเลยเนี่ยก้องอยากบูดูเอาเกาปีข้าดึงเย็บแบบมาตั้งไหลบารี เธอเข้ามาเวจันเอาตัวอาชีพเบี้ยมาเนี่ยปวดตับปีกูยังยิ้มซึมซับอะไรเบี้ยจันเอาไปด่าเช็คกางกบเบี้ยด่าว่าวัดตัวจี้อาเช็คกูช่วยแต่ไรดอที่เช็คกันเรื่อยต่อเลยเอ็มแต่เช็คเขี้ยวอะไรน้าปีรอเช็คคนไหนมาทุบไปเนี่ยอะไรก็ไม่เอาช่วยเบี้ยมาทุบอะไรรอแล้วก็เอ้าเสียงกางเนี่ยจ้าเนาะอืมเข้าไปงั้นเลยมาเจ้าผู้บ่าวดีดีครับเช็คเช็คกันโดนสู้ได้ อาทุกคู่มาตลอดติดโดนเจ้าเนี่ยเจ้าเนี่ยดีกว่าเจ้าเป็นยังไงอาตัวเรามาลงจีจุดจับเบี้ยมวยอาป้าปอดอะไรอู้จันเอาตัวคิดจะใช้เวน่าอยู่ในใจเองเสียบุ๋มมวยต้องในใจเองกูเองนี่ก็วัดตัวจีนในเวนเนปอาเพียอยู่แล้วก็อามีเพียอาเพียอยู่แล้วก็อินพัจจิตเวนเนชเวกันยิบผิวเป็นจีเอาไหนสาวเจ้าไทยเวเจมยาป้าตานีบารอเร่ ปีน่าอนาอยู่เย่ข้าจะเรียนมามีเช่นนี้สไลกูเทวีมีเงียบผิวผ่าบารี
สิ่งที่พ่อเนี่ยเซ็นจะเสียเทียมมาเป็นก้อนยาบัวเท่าเย่ก้อนยาหนีเปียมาเร็งตุ๊บปงเซ็มมาอีอีซีซีบาเป็นซอบายกับบ้ามันมาพิเคตลูเป้โตเรมามวยโตเรมาจีเย่โตเปียวจีลลงปงเซ็มเมพิบาร์เร็งตีเนี่ยอีซีลาบาร์เร็งก้อนนี้อันน่าอยู่เนี่ยเซ็นจะเนาะโจเซ็งเว่ก้อนจอมเมเนก้าเสียดูกาเวมันนักเอาอาชลูไอเนี่ยนี่เก้าปีวัดเดาเดาชีกาอันนี้มาชีเดวยยมะวัดเลวมีกูเข้าเย่ เวลาเราชอบไปนั่งใช้เท้ากันกินยาผิวเป็นเอาตัวช่วยลาบีกูเอ็นี่มาวัดตัวจี้มันนายมันเองจงวีเทนดีบารีไปตาใจเช่าเสียจอมเทน่าเด็กอะไรวัดตัวจี้กูตัวมันเทน่าใช่เปล่าซาโร่วัดจี้กูงับเข้าบ่เต็มไปงับเดียวเทเทมงับจังวันท้าเลยมันเลิกวันในกูเอ็นี่เจ้าหนูจะเข้าไปลาบีเทนมาบีไปดูว่าผิวเพี้ยกามาเองการไรวะอเมริกาเองมั่วสูบบ่เจ้าเจ้าหนูจะเกิดเสียมลูกบ่ กวนีตาเป็นแม่ตัวลูกนั่นนี่บ้างไม่เอาเสียงาทุเรศงานนายเอาเท่าไหมกวนีอาตามีอาเดพเจนโรลิวเวจีเหตุเชื่อเลือดภาษีมาเบียมากวนีอาปกครองปกติปีอาลงสัตว์ตั้งมาเต่าเต้นนี่ได้กวนีกาวัดตัวจี้เต่าเท่าไหร่บ้างเลยเจนโรลิวกาวัดมานักเอาอาตัวกวนจีคนนี้เปลี่ยนไปกาเลมาเสดุตาเทียนวิชาตัวเลยกวนีการอตัวกวนจีเอ็มเอชเอสเสดุยไอ้มาเยี่ยทาร์เรตตัวใจกาจีพม่า ไอ้มาเยี่ยทาร์เรตตัวใจกาจีพม่าไอ้ยาวแทนปูจีแม่เชื่อปารีกาจีอากาอเปียรัวตัวยุ่ยกาจีอาเจ้าตัวนี้ตัวมาบีช่วยลาลีปารีกวนีอเปียแม่แข็งลูกยากาเลนเสียยาวยิ่งกาช่วยปีเตียงบ่คู่รับยาวิ่งแทนตัวลูกเตียงอะไรลูกมาหูลูกยาวยาชาวอะไรเสียยิ่งสมเด็จกันลูกงานเล่าเลยจ้าอเปียไม่จีบ่งาเอาทุเรศงานไหนมาเชื่อมา งั้นมาเท่าไหร่งั้นชงผิวบ่ยังเลยงั้นเท่าไหร่จ้ะยิ่งแค่อยู่อาทิตย์ออกมาเท่าไหร่จะเอาตัวเว็บยาอาทิตย์เวลาอะไรใจเปลี่ยนเกจารีเนี่ยนี่แหละสองนี่บาบีเช่นแค่โบเทเชียวยาวโตโตเว็บมาเด็กเอาอาเล่าตัวมาเนี่ยสายยาด้วยจะเอาก้าเช็คขยะโจเซงเวียชาปีนี่สิกูเอ็นี่ก้าวผมมาคงเส้นลายปีตาบารีกูเอ็นี่พับเชลูเล่เว้นเล่าเก่าหน่อยเจนดีเลยขมยาใจเด็กเก่าอยู่ไหนมาเลยไม่เอาเสีย งาเปียวพี่เบียวเวทต้องก้าวก้าวต้องลงเป้าต้องเท้าเวทต้องดาวเจ้าไอ้ไรยามาพี่มาลีจะเอาดูเลยมาจ้าเราอ่ะกูเอ็นี่เราต้องมีกูตาทันที่นี่อะไรกูเอ็นี่ก็วันนี้วันเดียวไปอ่ะอันนั้นตัวเล็กชายอยู่ใต้เนี่ยปีนาวในวันเดียวเล็บเจี๋ยเวลาใจเย็นนะตัวเอ็ดเช่นเนี่ยเจ้าดีเนี่ยที่ดีอีกูเปียอยู่เลยเป้าหญ้าเล็บเจี๋ยเวนั่นเช่นเช่นเนี่ยค่ะแต่เช่นกูตาอยู่บ้านเลยแม่สาตัวเว จะเป็นจะเป็นอารมณ์กูยิ้มยาบาร์เลยปูเลมิวรู้เลมิวตัวตัวเป็นสาวกูนี่อ่ะจะนั่งรู้ตัวจ้าสวนในไซที่นี่จ้าเลยกูนี่ก็ว่าตัวจี้อ่ะเคยเชื่อปีน่ะยันน่ากูบอกอ่ะจังเป็นเล็บยามาอันนั้นแข็งปีคิดจะเส้นรับยามาเลยปีน่ะมาไม่ได้เพียงเส้นเลยไหมเสียรู้อเมริกาเอาไหมล่ะเสียเพียงแต่ชาติโตเขาดูเขาเลยเสียเอามาอันนี้เราชีเลยจะจัดติดถ่ายอะไรไหมชาวอะไรกูนี่ มันได้แบบเบ็ดดอกตัวมาเลยมันได้สอดตัวจ่าเราปอดียิ่งแค่ตัวเองอากูจีนแต่เป็นเลี้ยวตัวเองมันได้สอดตัวจ่าเราปอดอะไรเช่นกันตัวตุ้ยเสนอหน้าอยู่ไอ้เทมตัวจ่าเราปอดที่นี่เลยกูเองนี่จะรู้สิมาเป็นไอ้บ้านยันนี่สาสาตัวเองสกับเบียวจ่าเราปอดจะรู้ว่ากูเองนี่ยังเงียบว่ากูเลยอาทิตย์สิน่าทำเจนเลยไม่อยากเสียงั้นพี่มีวัดตาหรือปู่ยาวไหมโฮมาเลยมาท้าอะไรเลยยาวๆไหม งั้นไม่มาในงานตัวมีกางั้นเปลี่ยนแล้วก็มีคนนี้จ้าลิมางั้นเงียบว่ากูรอน่าจะใช่มางั้นพี่อบยามาเมกว่ามันได้เปลี่ยนไปใช่ยามไรอะมาเลยเป็นยากูไรอะมาเลยจนรู้ว่ากูเองนี่ก็พิสูจน์ช่วยมวยเจนลูกบ้ากูเองนี่ก็เป็นมันเนี่ยเลยว่าตาหรือปู่เปลี่ยนแล้วมีเอาละมันได้เปลี่ยนมันได้คนไหนละที่เอาไว้ยาวนาเก็บบ้าที่เอามาเลยไปใส่มาซาเต้าไปมันเนี่ยรู้ไว้โตเซนี่อะไรบ่มันเนี่ยรู้ไว้โตเซนจ้าอะไรบ่ก้ามาวิ ก็มันเนี่ยสุดยอดลากันไหมก็มันเนี่ยก็ยิ่งแค่อยู่มาอเมริกาเนี่ยนี่ด่าอะคุณรอไม่มาเรียนสงตัวบีไม่มาอย่ารอเลยไม่มาอยู่ในนี่เดี๋ยวดีเปรมยาพี่ติโกเปียวนี่ด่าเดี๋ยวเนี่ยวีดีงับเจมลาโร่ฉันเอาตัวไปสิกันสิงห์เวียนเอาไปแกตัวมอโต้บอกกุลีเพื่อกูจ่าได้ยันนี่ซีซ่าด้วยอย่าเอาดีมีเพียงมาอย่าเล่นนี่เดี๋ยวลีอีกลีมีเพียงอาเท่าแต่ใจแค่ละตัวเพียงมอพี่ตัวบารี แต่แพ้แกยาวโตติดตัวเว้ยมาชีเดเอ็นดีก็มาเปลี่ยนเอาไปท้องเสียใจลุลุ่มยาปี
ကနလာဘိုတဲလန်ဖွင့်ကကနလန်ဘိုတဲကိုဖွင့်ကတညာလုံးချက်ပြုတ်စားတောက်ကြရင်ပြင်ဆင်ကြပါလေတို့ချိန်မှာကျွန်တော်ရဲ့တပည့်အောက်ဘူးသူရွာကိုတတိချာပြန်သွားတဲ့အချိန်မှာပြန်ရောက်လာတဲ့အတွက်ပုံပြမှာစင်ပြေးသွားပါလေအဘူးမှာချက်ပြုတ်တော်လေးတောကောင်ဖြစ်ချင်းကိုကျွမ်းနေတို့တော်သူကတနက်ပြက်လက်တော်မတက်ပါဘိုတဲတွေဝယ်ဖြစ်ရင်စီစဉ်နေကြတဲ့အချိန်ကိုအင်းဒီအတွက်ပြဿနာပေါ်ပြန်ပါ
ဒီတော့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 
saja nak piang cawar lori. Kau ini, kamu apa tarik di zaman no? Naya terlepas di zaman cahyu ba, apam yuban no? Kau ini kah terbuat sampah su, jauhi skago betul mama pi, di zaman cuma ba. Kau ini, kamu alam ne kamu cipen no? Cai terlalu lupa. House ya, siapa si cawa? Ngagri ko beram mama cipu, naya pi ni le. Mereka ni ada jago ber, ngadai cuma apa? Nenek apa pemilu bawa secara apa? Jenauga kau ini ah kemeh yui nak piang cendera pecah, cajtua tago cajtelau yuda yang piatole, lonswa desa siwi kedi di to kau ini ka, desa lima pemilu bawa, ada jada dai cuma ni. Ngui tung nau jasa ngadau jah piatole pemilu jen, ngui tung nau jah kuda di jah cuma mari, jenauga saikan ngabi mi piatole tuga lemakama. Tamaijo, namaikan huido, beramnya mutetu, mucho sade, wata demnya a, doshu tenyui, len shao piendo alibari. Chenudunya sa a, meishe swa sa tau jari. Wata mnya gule tito, wane mita su a, achu cha wibi laibari. Chenudu pwema, mousu a simnya mho pao. Dokao mnya gu watana ya a piyo dobo piketo le, bedo kama yam sa pao. Jeyuane wane mnya gu ta wibi li shi bari. Jangan tanya masih kau yang mana jenaruh tiba ni. Jenaruh Thai ni jek kita sekian mah, sih kita sah tau sendu pun, jauh dah nampai tak ke lesang pilai diri. Tujuh jauh lemana pemenang breakfast saya, jenaruh a tu saya payah diri. Jenaruh sah tau jaya, kau ini jauh kau berjauhan siapa jawab ini. Kau ini ne, usah tidur kau jauh sengwen ke berjaya cepai. Siapa? Kau ini a luyu lukau dia. Kenyal lumiu pipi, kedidasa alon cile. Jauhis kau mabibu, tu mana tenusian nama saudan laut dade. Tu gua kacin gue piya pime, mabias lau libe surawa. Tu gua posi gua nyoja bi kaine teno, naku eliu pega belau be bo pipi malai do. Amat dia le yang cile. Tu ne simbiro cai dulu kai piyo, aku lau pile. Tu be dale jane, dore mampu ramu, si bi wa bi ni le kau tide. Drace adre, bisi si tonggu le tu tiri. Tuga da su da be, apu mabiyong. Cho se wen, minne bheerong a tija le. Ato cha vi siya yi. Chano tito thana go muwe ke, tita yi ka ji ma maungri a tira. Ayin a miwa ri a ka go maupi ra wa. Koi ni ka eri chen ka gura e me lai de. A tiri wi ka to gao da sa chen ye, tugu jute ma ya re. Sa tao sa ni ma le tilo e ma ya re. Tuga a ta yao na ro. Lutlah melayang, kerana cahaya malai puyangna. Tuteh siannya turu guru, yoyen laga pire. Tazau ye yaga tu cicara lesia. Cuma jenah karo, tua be ayam we sasajare. Tapi tua siyan jiesia, emeten sakere. Malai talu saya yang le, tu dorya pelarane, dekwa pime pipi, siwa pime pipi, lesa pelarbiom mabi telisi lesia. Tukah memidire. Kata ye skemu ye, jono ye, daga siya jiru ye. Kata nao pe jo, ino pe go. Nya min lepo dwe, jok jie ka li ne, chakhe jara. Jono ro tenne ma pa wao, li kwa ne lao se lao lao e pa ra. Nya ni li nai lao chakhe jara biyo ma, dore o yao do, nya kuna nai lao shi bi. Ka mao mi tuye ne pija ma mo, ata yi skem shiu. Ka mao ma le sa tao siya re kong pa re. Lua se yao lao shi de. Dizem malas ro saunyeji bos ya ye. Tone mo alon le. Chan ee baare. Waap yu ro skhaati twa cha mam lo kwe ni ka. Kaabo maa sao chobyo maa ee lai laare.
Kamauin lemah biar ma kai dosa ku jauh tuara. Kai dosa malle lusha dani cani aramulo mitho temaga mitho biro nyalom sey sey kolom memeji riko nyaji niare. Eh ane tenet temari ka dia outin biar ma bija melom ma kaya dani eh akan nure edi kui niga caya jilai biro. Mepine mepine eh apa om hobo. Dosa ni aku, aku tak tahu lagi ni, ni ni mah, tu elu orora. Jono orang lekago amian nausau biro, mau biar orora bo, doa dia. Si aku ka nauka ni lain lalu, dia ni apa dia mino lain lama di cabe, ka nausau ni mina ni. Semau lain, eno na yau do, wayu noria terlare, uju ka ka memeji ko, dia untuk dia mau wipe jara, lelom apa yuaria cuci cipen ni lah. Jono orang lekago mau biar biar yo. Ari kama kue ni kama aido bene. Kamiaro amari amiani bino. Abian cai yopiaro. Nausu ngapie somapie. Jemdi eno ngatawamu. Erane kau semau laro. Tungmai lau temau mido ma. Wapiros kau sauda. Kau ya biar ma. Lensin sauda arabo. Jawab. Sema we oden li cara lo. Kue ni apiro tua usau bi sauda arabe. Sengam ni lau cama. Lu tung li pesa. Dia mah benci aku yang lari. Tua cangkai ye sen naga, cangkai biologu, le YouTube ya biar mau suri ku cekai norabe. Ku biar mau suri ale luye tejabi biar jaro rabo. Tena yang aluye arau mah, wen maga ngaga ku awalai dah. Waktu jaro luye agau mah tilo, saudara hendi wari. Mau suri biar lai jaro mah seme. Waktu ku le kabo tenjeng jaro, kabi dalu, kabo mah thay jaro niam si. Alung amat daya bisi jari. Abian jaro le endo ya gongwe kai biyo, jwe shengu shari. Jero nyi na izi ne, jwe po ngadang jek shua kai biro, jwe gu le kapo kao de lai di. Kata abian yao do ma, jwe tam sa jalo, jwe gu gu ni ga te yang biri. Wee tong nao jya ro, tana tama abian biri. Wee na tao jya be saya ramalo, tana tama ga le, gu ni go jizu din jari. Gu ni ale mame na biro mame lo gu. Sekarang mune jaga siapa jiru ale, kau ni kau lepas kah tabo jadu ale. Bayi biro mah wedu ya thongsen day, wen ngah kau jek kau ngah lo, wen bau ngah chang, wen ngah tau jek ubi jadu ale. Tupi biro jek jiru, abe meh kaya abe meh, tupi kaya nama hau lo de, jepe mah tu mah juga. Belak an opo kau le siapa? Tuh kau kau ni kau jadu ale, wah biro kau wen ngah kau, ti cabau ya damu lo, tuwe sa kau ni ye lo, alu kau ti meh biro jara bo. Eh, aduh tu cara kau ni be. Turu bayi atau ne atau mewah cawu pun ni apa mele. Kredit saat TV, alau kau lihat ro kau bisa apa boh. Mana pun awak belu baru pun umle mesti siapa. Kau ni aro ane si dia lo tadi bido arabe. Tuhnya ka cenderung tuh pun tau kang sa kang nape. Saat dia cari edi bode kau be aja bari. Saya tau yang sekarang pun kang tuh pun, ni ne tu kang senai cuma aja wen aja bari. Lubio lulu mian pizza atau jenuh doma. Abu ben adua jamshi. Ayah si jimian lain. Jeku do budi ma. Degero. Jenuh ruye lubio yei tata pizpani. Kata tito tana dui jenuh ga jisong pizdole. Lea wunem niane debu dudu ni deta pizpani. Wunem niaga jenuh a chicken yuti jari. Dokong yang ile. Yang chamsa. Wunem abang tene mida sumya a. Winga bigen tabi yui. Duruwa ataku taya dole. Jenuh yue ngye jima mjau mibang. ตัวเขาดูเขาใหญ่เป็นหัวหน้าในไม่สวยเนี่ยลุงอาอยากเดียกำมือซ้ายสาดตาในตัวเจ้าเล็บจะไปมันได้เจ้าไหนคุยกันมาไอ้ยาชาจารีเนี่ยนัดเจ้าจารีใช่ไหมเว้ยวิริยะกำลังตัวกูนี่กะเปรมยามยุติมาจันโอตุนยาไอ้ตัวบุตรกูชาวลาบารีจันโอตุนคุยเรื่องเนี่ยเป็นเสียงปีกันน่ามาชีเร่ช่วยกันทำซาดเอาใส่ตัวเส้นใจยาใส่เสื้อไปเส้นด้วยนิวกะไล่เล่จ้าจูซูปี Jenuh tu ada temen jo, jauh dah he, lepas itu pih, ekhe cumi wari. Siaru, awak tung sah jawa. Lam sah bani, mana siaru pih de jauh dah kupi yang lam sah bang. Bintan susah ni kau maba. Tini yai no alagam pih bani. Ngapai talang jauh pih bah. Saat tung turiga tung suni jalu bahse. Tini aro we mian nai, seni tca, tukang kau mian maba. Saat tung suno bukan apa sih. Semalam saya mahu ubah kereta mayang lain aja bi. Setan suruh saya terlalu cuba macam. Okay, jauh ada cerita yang bimeng secara. Di cakap di pion itu ada wesa kau ini kau cuci. Jangan tu ada baca di pion ini. Kau ini arah kau yang saya bawa.
ทำไมจะเนี่ยตัวเวทาเหงื่อยาตาแคมปีไม่ใช่สอนในสานีบารีซาตาวปีดานเนี่ยยืนวิจัยอวตารค่ะตุ้งท้องเสียงใจข้าจะเรียนมาเลยทาร์เรสิเลยเนี่ยมีเจ้ากูทบีมีหยิบขวาบารีสิเลยตัวอาปะเจ้าหนี้แค่เลี้ยบิงกองบุกทบีอยู่ยานีบารอรีจะนึกตัวพ่อแม่เนี่ยก็รู้เป็นหมดตัวสิเส้นจารีที่นี่เราจะนึกรู้ด้วยจ่อเอาบุตรเดียวดูแลรีตัวก็จะนึกเย่เหยียบเตี้ยเต้นไปดูดูกู เห็นป้าป้าเท่าไหร่สิแกนุ่ยเต้นสาวนี้ตัวหมดตัวบุตรมากะจะนึกตัวพ่อจะไปแกนตุไล่ปูปีบารีจะไปแกนนายเล่ไม่เนี่ยต้องพิเคตัวติดกับเสียกับฟอสอันยูซ่าเก้าตัวกาจีเพื่อเส้นเตะสาวจูนีบารีจะนึกตัวพ่อกับบอเตยุ่ยเช่นแค่ติดตัวก็จะไม่รีดตัวเสียเท่าไหร่กี่บารีอากว่าจะไม่รีมาเช่นแค่ปูเตเน่ทำไมจะแค่ตาวุ่ยบารีแต่มาเป็นยูส่งตัวเล่ยี่ปีโปเร ตัวพี่ป่าเลยจะโน้ตก็ยังอยู่กับผมมาเส้นจารอคุยนี่ก็ยังสบายเสียเอาที่ตัวยังเชื่อใจยังเป็นตัวเลือกตัวจ้าไหมไอ้ตัวเดียวมาเข้ามือได้ที่ตัวกูงานเสร็จดิไอ้เรื่องตัวเดียวก็จีโซเอเบจีเย่เชื่อใจมายี่สิบสี่เลยไอ้เรื่องมาวัดดอกไม่ยาวเนาะสบายยามาสักการะสบายจีไปตากูจะเล่าสิเลยมาสู้เด็กที่บ้านมีอาบีมามียาจ้า เอ็มเดมากูเลี้ยงเมียเบี้ยมาปั้นเนี่ยเด้ได้ไหมตัวดีเนี่ยตีเนี่ยเสียหนีไปอาจจะเป็นนี่หรอกคนนี้กูจะโน้ตกับตัวจับเจ้ามาเลยจะโน้ตเองเป็นตัวเรื่องเวงแค่จ่าเลยช่วยจุ๊ยตัวดีกูตัดดีทันนี่เองเชื่อแต่เราว่าเราก็อยู่สายอะไรเลี้ยงเวลีอ่ะวิเชียรเนี่ยมาเล่กูเองนี่ก็อู้สั่งนี่เด็ดด้วยจะโน้ตมาตามมือสีบ่าวเลี้ยวบ่าวกาลาเพียงอยู่เอ็มเป็นเมียอยู่ห้องจุ๊ยไปช่วยหนูเวนี่ตัดเพี้ย เอ็งอยู่อันหนึ่งเมียมานี่นี่เย่เย่ช่วยหนูเต็มเมียช่วยหนีไปเลยเอ็งพามาจีมาลาตัดเพี้ยต่างงามเมียทบุญเย่อารมณ์แม่ต้องเวมาเลยจะโน้ตดูเอาไว้ยี่สิบนาวชาวดอกคุยนี่ก็ท้องเสียใจจะโน้ตดูอะไรก็จะอยู่ยี่สิบเอาใครมาเลยตุ้งเชิดก็จะต่อมาเลยปีนาวเนี่ยนาก็ปมมาอยู่อันไหนแค่นี้ปีนาวเส้นทางเห็นจูบาร์เลยปีนาวจะโน้ตรูปให้กูเลยอยู่ลีเดนดูดูเพี้ยเสียรู้ดีนาว่าชีเดนลองเนี่ยวิไล่ลากัน เนเน่ร้องแน่เนี่ยกูเองนี่เชื่อกันตัวรอจะโน้ตดูนอกกันนี่ชีเดนลงอันนี้อยู่จะพี่พี่เนี่ยไล่ตัวจ่าเลยชีเลนที่อาเขียนเล่นพี่มาตัวก็เล่นยาวพี่เชื่อใครเนี่ยจะโน้ตดูอัตตาเชื่อไล่เดชัยมาตัวก็คิดจะใช้ยี่ปอกงเขาจีเลยพี่น้าเล่นเนี่ยช่วยยี่แน่จีเลยพี่น้าจะโน้ตดูนี่ตัวทาราบีสภาพจิตใจชาเลยเสียตัวเชื่อหน้ามาไอ้หนีบีเสียรู้ลูกพี่ปีตาอัตเต็มพี่ปีตาลากันจ่าร้อ จีกางจีอันล้นหน้าไปเลยโฮมาตัวใหญ่ชิบองอังเวดามันตีตีแต่ดีท่าจ้าวจะโน้ตดูอาเปียวปีกูเอ็นนี่เชื่อเสร็จแต่ตัวอาเปียมาเลยจะโน้ตดูอาเล่เล่เวลเลียลูกพี่ไหนเด้โจเซงเวเน่ดูเบจโจเอาปูดูกูรอเอ็มเป็นจีเอามาสาวสายเย็นท่าท่าไปเลยจะโน้ตดูเอเชียเซเล่กว่ามาเวเนียจะอยู่อยู่ตัวนี้เด้โจเซงเวเนียก็เอ็มเป็นเป้าดูเบงกูพี่กันไหลปีจะโน้ตเนี่ยเชื่อใจงาเซล่ากว่า ยายาเป็นชงโตอาเล่นอยู่ทุกปีบารีจะโน้ตดูตีชาจีบีมาย่าเป็นชงเซิงเซิงจ้ามาสักจูกะกาจีอาเมียตัดเพี้ยแต่เนี่ยทุ่งเชียงยี่อันเป็นเส้นลายเตี้ยเชียงกูเอ็นนี่เทม่าเพื่อส่งแตงกูจ้าตัดเพี้ยสภาจีกาบงเงินเนี่ยทายยี่เอี่ยมาจะโน้ตเนี่ยกูจะไม่กูอยากดูแต่เนี่ยมาพิวชาลายบารอรีสภาจีมาย่าเป็นชงเนี่ยกูอายุจูบยาบงเงินเนี่ยปงเล่จ้าต้อนลีบารอรีปีรอนยี่เตตัวรี จะนรกจิตเลยอยู่เมาดีนี่จ้าเลยเอาไว้สิมาโตเช่าแต่ในใจยาเลยมาจามีมาจะนรกเพื่อตัวโตตัวปีล้วนเลยแต่กูจ้าแต่เพียงจะนรกกูสิตเป็นกูอยู่กันเลยนี่จ้าเลยใช่ไหมว่าเส้นจ้าเนี่ยโตเก่าจีจะนรกเพื่อกูพิจารณาเลยจะนรกอะไรแต่ในมีอาเพียงอันเต็มเชิงท้าสิลุ่นเนี่ยตัวนี้เนี่ยเชิงคนเนี่ยยามเมื่อเทมารีย่าเป็นชาวนามาโตเก่าจีจะกูเนี่ยยังไล่เดชเชิงจะนรกกูจะไม่หนุบใจดูเบ้ขั้วกูสวยไล่ไป เช้าวันนี้ตัวเก่าจีรบเลยอยู่ยายาเป็นชงเนื้อกุบพิจารณาตัวไปจะโน้ตดูคิดจะเศร้าจีนี่ใจใช่ไหมกูเองนี่ก็เล่นยาวพิจารณาไปจะโน้ตดูจีเต้เล่เมาทูปีย่าเป็นชงเชียตัววายไล่จ่าเลยยี่กูมาแล้วเอ้าเสียวกำลังไปจะโน้ตดูพิจิตจีแกอาจจะไม่เอาแต่ตัวโตเก่าจีมายี่บอกพิจารณาดูจะโน้ตดูพิจารณาตัวอู้จูกากาสภาพจีจูบตัวเต้เต้ใจอยู่ไปเปล่าตัวไปเลยตัวเก่าจีก็เลยมาคิดว่า
Tiwen wen toa bari. Di gao na gao silo. Di ne ato kan su ra be. Di jene cha. To piang su tulu be. Mo su ne te te tu bi. Tane pi ka ya re. Me ti ke ma le. To gao cha du. Tata lo na ya sa lo la ke ja re. Sa te ji e ju ne. Tama ka ya ro bai pao toa sha re. Takha. Sa pa ji cha ro le ta na siya. Tane ji san cha. Ti sang pi ka ma be. Ti ka ni cha ka. Le gao a ke ka ya bian ne. Pia lao tu cha san jie re lo ga ji le no. Siya roa roa di ne kan lo gao na be. Da niya re ma to gao na gao da bia de ya de no. Ho pa kwe niye. Cha jia be uwe pe lu yao la ra le. To chao ta niya le ma cha roa sa lai da. Di to gao na gao ka a jien bwa re a yen tu re pia le me. A jien bwa ka sa pa jia cha ji o ta ke re. Di wa cha roa pan sen shen ka mnya na lai bi. Sa pa ji ti ma ma na ma jien ya ao. Jajiga sephaji go kai kwen bi lai di. Jajiga le tu do ta ne tu mo sephaji go atagong kai bi jiji nene ti dwa ra ti ma po. Chou sing wun ye. Mim hao ka hao ka ato piyo ta de kao weno. Jajiga ta ne me lu ti ka ni ye. Mim em ye ne ni se ya go akong kai kere bi sa si de. No, aku le ni ye ya tui ki ya go kai dwa la ba be. Ke kwe ni ya. To kao ni go mim ye te jajo. To chao ta ne ye dwa ra go chano ma ting kao. ติดคอพ่อเลยไม่ติดแต่ดีเนี่ยนี่จ้ะเราจะใกล้จ้ะเนาะจะเราเดียวพ่อก็จะต้องยืมไปตัวเก่าในกูเตะใจยังซีซั่นจ้าไปเลยไอ้เช่นมาอู้วีสุดเลยดาวตัวแทนกูอ่ะเป็นยี่ปอนในใจยารอเลยไอ้เช่นมาเว็บยาแทนยังเราเดียวจะไปจ้องเขาจะเราหนีมาตุ้งท้องท้าเนี่ยไปตุ้งตุ้งแต่ไหนอ่ะเป็นลายยูบีมองเดียวยูเอ็มเป็นจีเอากูอ่ะเป็นเว้นตัวไปเลยจะเราดูอะไรมาตาเราไปเนี่ยตัวเล็กยี่กูอ่ะเก๊กแค่ยังสาวจีนี่จ้าเลย แต่ว่าจะอังบุมาเอ็มเป็นจีเอ็มเป็นซีอาเกวีอ่ะปอมโม่เชิงเปียมาดาวจีอาเปียชาลายบาร์เลยดาวเงี้ยจีรอเปียจามลาบ่ดาวมีเชจีตาเอี้ยงก็เกยเปียจามลาบาร์เลยเอ็มเป็นใครเนี่ยยังมีอยู่เปียจามลาบีมาท่าเปียนเปียนเลยตัวโตเป็นเชิงเอ็มมี่ไม่ชีรอเลยด้วยชาชาเลยเปียนแต่เนี่ยกันเลยแต่ใครเนี่ยยังมีเปียนบีมีปองกูเปียจามลาบีมาเลย ที่เขาเอาเต็นท์สั่งนี่เลยก็อันนี้ก็ได้เป็นชูวิพันธ์มาเลยเจ้าเงี้ยมาเลยล้วนเต็มมาบาร์เลยอันนี้เชิงลิงก์อ่ะไปตาเลยสิเลยก็อันนี้เลยเจ้าจีก็โน้ตีเนี่ยใส่ชีเนี่ยก็เจ้ามันเพียบใหญ่ยาก็อันนี้ดูโกลตุยดูเชนีบาร์เลยเนี่ยน่ากูเลยไม่ใช่มีเอาชาวเนี่ยเต็มเพียเจ้าจีก็อันนี้ไปไหนส่วนมาเพียไหนชาวเราจะไปเจ้าอังบุอ่ะพี่ตัวบีเจ้าอ่ะแต่เนี่ยเจ้าเพีย เรื่อยๆเข้ามาสังเกตสังเกตในที่ส่งตัวต่อเลยกูเนี่ยก็ท้าต่อชีเดียมยากูไม่เนี่ยที่อยู่นี่อะไรกูเนี่ยดูโกลงมาเลยตัวอื่นเนี่ยนี่เองนี่บ้านเองกูเนี่ยตัวที่ยังกูเนี่ยตัวนาตาล่ะตัวจะตัวที่ลุนิเมสแค่เว็บยังใจสแค่เนี่ยมาสิติดใจสิเลยมาลูกว่าเสียงามาสิสิเลยตัวตอนนี้เข้าใจอันลูกพี่ไล่กันยี่สิบเอ็ดปีต่อไปแต่ยังรู้สิจงนี่บ้านเอง ปีหน้าเส้นเช้านี้มาเป้าหนี้ได้อายุยี่สิบเอ็ดปีมาอายุดีกว่าครูปียี่สิบสี่ปีปีหน้าอายุยี่สิบเอ็ดยังรู้ก็ต้องเลิกไปจะน่าดูกูยี่นี่อันนี้ตัวต่อไปมีอะไรจ๊อกกูยี่นี่เอ้ยรับบาปไปเลยจ้ามั่วสูสีเป็นลูกคอรีตีตาคอเลยเสียมยูลูกคอรีดาวพี่เอี้ยนลูกเล็กคอรีอันน่าเจ็บเนี่ยเนี่ยอันเสียมเต็มปุ๊บตางาโก้ดีสี่ยูเนี่ยทุกทายเนี่ยเนี่ยต้องยังมาเป้าฮะอันโตต้องเป็นเนี่ยสี่ปีไหม มาเช้ามาเป้ไปเลยเลยเสียมิวเดียวกูนี่เข้าไปเลยเสียมิวลูกดาวพี่เอ๋ยมั่วสูบเป็นลูกขอใจท่านี่กูนี่ดาวจีอุบาลูอัตเตเล่พันนาเลยเอาบุตรตุบตาตุบีมาเป้เอาบุเล่ก็เสียมชายเอาเสียเดี๋ยวจีเร่ดาวจีดาวตุบบ่าวนานีดาวกูแม่เอามาเป็นไหนแม่อามีเย่แม่ที่ดาถ้าเจ้าเอาเงินพันนาอัตโตเต้เนี่ยเก่าจี เอาเจ้าตัวมาดีกาท้าวเตี้ยชิมาทารีสิ่งอันเป็นเหมือนลูกพี่เลยไอ้เจ้าลูกมาตัวยังอ้าวเหมือนแพนนาท้าวเตี้ยชิอาบาลูกเลยกูเองนี่เจ้าใส่ตัวมาดีเจ้าเอี่ยตัวกับมะกาวเองเจ้ากูท้าวเตี้ยชิเลยวิ่งมามีเรื่องมามีอยู่ใจนี่ป้าด่าเนี่ยยี่กาวเป็นนี่ลูกพี่จ่าเลยมันเนี่ยกูเองนี่น่ะไม่พัดดามแม่เนี่ยเลยแม่เนี่ยไม่เลยไม่เลยลูกสาวมาพอนะเสียไหมมันย้อนเรื่องแม่เนี่ยกาวเรื่องเลยยามี อันนี้เลยสิเดี๋ยวอากูโตกับจ้าจีกูรอันนี้ไม่ใช่เบียร์ปีมาเจ้ากับเบียร์พอแล้วไม่ตีเบียร์กูอันนี้กูอันนี้ปีตัวละอาบุเลก็เนี่ยไม่ได้เจ็ดดาวกู
ฉันเอาด้านสุรุษเชนเอาเหล้าลีควันเองเขาก็เปลี่ยนเราจ้าเราเองอากูรอด้านสีเหลืองลงหัวแต่ในเนปีดาร์มาเมลมูยีได้ใจอ่ะดออากูไทยปาปีเลยท่านี่กูยินดีท้องจ้ารอไปลุยทั้งอยู่มาเลยท้าวกันนี่ยังไม่ชิวจ้ะอามีเนตีชิวไปอยู่ไหมกูยินดีจ้าวไปลุยอยู่มาเลยในยุทธ์ตะเลนในปางตะช่างไม่ชิวไหมเสียที่ลุยเล่าอยากกูยินดีฉันรู้ว่าจ้าอยากเขารอ จ้าก้าวเนตีกูอันไม่ได้รู้จักเนี่ยซะจู่จี้อะไรไม่ได้รู้จักเนี่ยจะนารีกูกูเองนี่ใช่ตลอดอยู่ตาวพี่เดียมาละเอ๋ท้องสันอพี่ตาวเองดาวิเม่งารู้เอ็งเป็นบงหุยลูเร่มัวจ้ารอเม่แกนากาโดยนุสัยกูตาหรือตัวไรอะโดยามาเอ๋วะทีนี้เราเสียเปล่ากูเป็นอะไรขนาดไหนไม่มาออกมาท้าลูโดยนุสัยมาสาวเนี่ยมางานที่นี่เอ็งไม่เปลี่ยน ไม่มากูงูเนี่ยตามไปบีงานที่เนี่ยเสียรู้เนี่ยดูซะดูต่อเอ้ยเรามาดูเวซ้ำมั่วสู้กูเองดีกว่าไม่มาไม่จับกูเฮ้ากูจีบอ่ะไม่มาจับดำหัวกูชิดอ่ะชาวกูมากูเป็นแหล่นอ่ะเอริยากาจะไปแกมปูเดียวดอกกูเองนี่เนี่ยจะเซ็งเวนโดกาเซจีเนี่ยจ้าจี้อาเพจจ่าเลยเอาบุกการอดาวกูไกลยืดอดีตเชฟเจ้าโจลนี่บาร์เลยสวรรค์เนี่ยตากูมาสละนายเนี่ยเชฟบาร์เลย เชฟเบียตามยาอาจจะนวยไม่ได้สตางค์อาไปตานี่จ้าตาตาไปตาตาชูบีจะน่าเก่ากูเองนี่ก็ปีไหลไปเลยกูเองนี่อะไรสตางค์เสียไปตานี่จ้าตาหน้าไปตาอาโดยนุสัยมาตัวบีมุ้ยก็เก่าอย่าต่อไปเลยตุสินีพิจตัวอาจะตามยาเนี่ยจูใส่กางอายุเป็นยามยุติกูเปลี่ยนสีไปเลยปรีดเดียร์เช่สแลนเลียร์เราจะเล่าลีเวนะส่งที่ไล่ปาบีน้าเสียเบียด้วยจีซูมีไอเดมารี